표 찍고 있어. 승희 원해서. 찍고 있구나. 컬렉션으로 가면은 지금 포르쉐를 타고 있는 게 아니니까 바꿔줘야 돼요. 저는 항상 차 브랜드가 원래 입고 있던 슈트 브랜드랑 다르면 또 어김없이 디스커버에 가서 이 관련 브랜드 옷 있나 찾아보고 있어. 그렇구나. 아빠는 그런 거 관심도 없었는데 우리 승희는 그런 걸 꼼꼼하게 다 챙기네. 아빠는 1시간이라도 더 운전하는 게 좋은데. 제기어를 했고 봐요? 이 슈트는 제가 만든 거 알죠? 승희가 만든 거 알아. 멋지다고 생각해. 제규어 헬멧도 있네. 제기어 헬멧 있긴 한데 언제 받았어? 저번 밤에 받았죠. 언제 받았겠어. 근데 이거 왜 2개 있지? 그러게. 아니 아무튼 이거는 슈트가 안 보여서 제가 밤에 또 만든 거예요. 와 대단하네. 제기어 로고. 근데 아마 찾으면 있을 거야. 근데 승희는 만든 게 더 나을 수 있겠다. 아무리 봐도 안 보여서 여기 이것도 맞춰서 했어요. 색깔도. 그리고 아무튼 이걸 또 입어줘야 돼요. 저는 이렇게 가끔씩 그란트 스모키 하면서 차도 꾸미고 이런 게 너무 재밌어요. 승희 또래 이렇게 게임하는 사람 있을까 싶다. 카파킹 하는 것도 승희가 나중에 찍어줄게. 아빠가 승희 원하면 찍어줬다고 했는데. 저는 3D 운전 교실 찍는 게 더 한기적이라고 생각하는데. 왜? 왜냐면 3D 운전 교실이 우리나라 게임이지만 더 고퀄이란 말이에요. 그래? 왜냐면, 아빠는 그래픽은 3D 운전 교실보다는. 왜냐면 카파킹이 없는 자동차 전시장도 있고 아니면 자동차 정비소도 있고 이건 카파킹에도 있는 거지. 그리고 아무튼 신도시도 있었지만 지금은 순환도로로 이미 사라졌고 아무튼 순환도로도 없는 거긴 해요. 카파킹에. 아무튼 카파킹 없는 게 많이 있어요. 그래서 저는 그냥 그렇게 생각해요. 익스트림 카도 찍을 수 있을 찍는 게 좋을 것 같아요. 익스트림 카가 그래픽이 진짜 부드럽고 좋긴 하더라. 근데 익스트림 카가 차가 훨씬 많아요. 머스팅도 있고 아니면 포드 C7도 있고 레제라도 있고 아니면 부가티 디보도 있고 그리고 레벤톤도 있고 아벤타도르 레벤톤 말하는 거예요. 아무튼 엄청 그래. 차가 많아요. 승희나 옛날에 아빠도 줄줄 외웠는데 아빠가 하는 거 이제 더 많이 하는 것 같다. 승희가. 여기 아빠가 만든 거 아니 이게 왜 4개나 있는 거예요? 글쎄 아빠가 만든 거는 조금씩 디테일이 다를 거야. 겉으로는 비슷해도. 그런가? 아빠 약간 클래식하게 만들고 싶어서. 아니 왜 이런 색깔이 달라요? 얘네들하고. 그러니까 조금씩 실험해 본다고. 크롬도 넣어보고 뭐 이렇게 한 거야. 저는 이게 제일 멋지다고 생각하는데. 네가 만들었으니까 그렇지. 아들 잘하네. 이번에 만든 거 아빠 인정. 앞에 저 XS 빼고. 와 말을 똑같게 했어. 뮤지엄은 왜? 그냥 보고 싶었어요. 우리 아들 백과사전 하나 사준 거나 마찬가지네. 우리 승희는 이거 보면서 공부했잖아. 원래 요거가 저랬구나. 여기 틈도 살짝 있었네.
지금은 틈 없지만요. 참. 지금은 또 바뀌었잖아. 계속 너무 심플하게 하얀색 선으로만 이루어지는 브랜드로. 계속 바뀌었었던 거예요? 그럼 이게 지금 세상이 많이 바뀌고 있는 것 같아요. 모든 브랜드가 같은 디자인 형식으로 다 닛산 바뀌고 브랜드도 그냥 바뀌었잖아요. 그러니까 와 진짜 심플을 간정하는 시대인가? 그러니까 뭔가 생산에 뭔가 큰 변화가 생길 것 같아. 로고마저도 저렇게 심플하게 바꿔놓고. 그냥 뭐든 됐고 아무튼 심플하면 다 되는 건가요? 그런 건 아니지. 그게 오히려 진짜 무서운 생각이야. 심플한 멋있어 보인다 좋다고 생각하는 게 어찌 보면 조금 너무 단순하게 생각한 거야. 겉으로 보면 이쁘긴 한데 디테일을 포기하는 건 진짜 무서운 거야. 개인의 자유가 없어지는 거랑 마찬가지야. 근데 봐요, 이 로고 너무 이상한 것 같아요. 여기 방사능 로고까지 있어. 저거는 일본의 작은 칼 오체리아 회사인데 아빠도 잘 몰라. 유명한 투닝 회사인가 봐 일본에서. 봐요, 닛산 저렇게 바뀌었어요. 다 심플하게 다 바뀌었지. 근데 대한민국 차는 현대 차밖에 없어요. 아쉽다. 무슨 대우 아니면 이런 대우나 기아 같은 차도 출시했으면 좋겠네요. 우리 승현이는 대우 마티즈 때문에 승현이가 기억하고 있지만 승현이 또래 애들은 대우가 뭔지도 모를걸. 지금은 쉐보레로 바뀌었잖아. 그렇긴 하지만 그때 마티즈 너무 그립기도 해요. 아빠도 엄마가 걱정만 안 했으면 아빠 계속 들고 있었을 것 같긴 한데. ATM 좀 가볼게요. 이거는 카트인지 오토바이인지 모르겠는 차거든요. 그냥 일단 카트 같긴 한데 2인용이에요. 승현아 카트처럼 생겼잖아. 이게 아주 유명한 오토바이 만드는 회사야. 네? 이게 카트가 아니라니? 그래서 오토바이 만드는 회사가 트랙용 카트처럼 정말 멋진 차를 하나 만들어 놓은 거야. 근데 봐요. 여기 보니까 여기 미국이에요. 그리고 여기는 잉글랜드. 우리 아들 지리에도 발래. 세계 지도도 볼 줄 아네 우리 아들. 근데 저기 남아메리카랑 아프리카랑 너무 대륙 모양 비슷한 듯해요. 헷갈릴 정도라니까요. 그렇지. 근데 실제로 사이즈는 어마어마하게 다를걸? 오스트레일리아도 있고. 이게 실제 크기가 외국이 엄청나 승현아. 그리고 여기 우리나라랑 일본도 있어요. 맞아. 실제로 저렇게 크지가 않아. 호주랑 남미 대륙들, 그 다음에 남아프리카 이런 것 대륙들은 아프리카 대륙은 실제로 지도보다 훨씬 크고 위쪽은 엄청나게 작아. 근데 우리가 아는 지도랑 다른 게 좀 아쉬워요. 아빠가 호주에 1년 있었는데 이런 얘기 해도 되나? 정말 새로운 경험이었어. 관련 장소. 근데 무슨 브랜드의 관련 장소 같은 게 있으면 여기에서는 다 페라리로만하게 정해져 있어요. 아니면 BMW만 해야 되고 포르쉐도 포르쉐 차만 해야 되고. 왜 그런 거예요 도대체? 아니 회사에서 그 사진을 제공하면서 아마 조건을 달았을 수도 있고, 그리고 남의 회사를 배경으로 다른 차가 있으면 좀 이상하잖아. 그러네. 포르쉐 사러 간다. 뭐 이런 사진도 나오면 좋겠는데 좀 아쉽네요. 그러게. 독일에 사는 사람들은 공장에서 차 받아서 오던데. 쇼룸. 왜 이게 노란색이냐고. 제가 샀긴 하지만. 그러니까 아빠 포르쉐를 노란색으로 할 이유가 없는데 승인이가 돈 비싼 데서 자꾸 사달래라 샀잖아. 게러지에서 가보도록 하죠.
아빠는 페라리 사면 무조건 엔초 빨간색 살 탈까요? 거야. 라페라리 탈까요? 요거 제가 꾸민 거예요. 그러네. 그리고 그란트리스모 그리고 저희 숫자로 해놨고 그리고 저기 숫자로 718이라고 해놨어요. 아, 그랬구나. 여기 엔초 탈까요? 라페라리 탈까요? 여기 아빠는 엔초를 훨씬 좋아해. 저도 그렇긴 해요. 왜냐면 엔초 페라리에서 따온 이름이니까. 원래 페라리 창립자가 엔초 페라리잖아요. 맞아. 근데 어디서 배웠어, 승현이는? 아니 그거를 울상식에서 배워본. 아무튼 오늘은 458이 타고 싶어서 타볼 거예요. 파란색으로. 그래? 도대체 여기가 어디예요? 교회 같아 보이는데? 이탈리아의 어디 성당 앞인 것 같은데 아빠 가본 데 같기도 하고 어디지 저기가? 아, 아빠 가봤던 데다. 뭐예요? 아, 무슨 성당 앞이야. 광장 있고. 이름이 생각이 안 나네. 승희 나중에 사진 찍으면 나와. 어디라고 적혀있어. 뭐 저기 사진 찍을 때마다 또 나오거든요. 사진첩에서 보면 나올 거야. 무슨 어디라고. 그란데 광장. 아, 그란데 광장이구나. 모데나에서 있대요. 아, 아빠 그러면 잘못 알았어. 거기 아니야. 아빠간 데랑 비슷하게 생겨서 착각했네. 끝났던 거야? 아빠 아니 BMW랑 계약했잖아요. 했던 거. 아, 그래. 근데 그거 2022년까지 2022년 때 없애질 거라 생각했는데 지금 아니 끊겼어요. 아마도 아빠는 온라인을 안 하니까. 아니 왜 이거 끊긴 거죠? 아빠는 어차피 온라인을 안 하니까 병행할 수 없다고 경고를 해놨는데 접속을 안 하니까 자동으로 끊어졌을 수도 있어. 아빠가 접속을 안 하니까 계약을 해놓고 접속을 해야지 활성화가 되는데 활성화 안 되니까 또 지워지는 걸 거야 아마. 네, 여기 브랜디드에서 가장 쓸데없어 보이는 브랜드가 여기 요 보이스에 있는 패턴이거든요. 요거 자동차 브랜드가 아니잖아. 그렇긴 하죠. 쓰레기가 없어 보이긴 하지만 제가 옛날에 여기서 핸들 그런 거 하기도 했고 네. 해봤으면 운전 연습하기에도 좋은 자료들이 있으니까. 뭐 그렇긴 하죠. 사가니로 가보죠. 저 카파킹에서 이거 오늘은 좀 고생했거든요. 아니 익스트림카에서 이거 얻어야 되는데 이거 차 조각을 너무 어렵게 찾는 거예요. 그래서 좀 힘들게 얻었던 차예요. 그렇구나. 우리 아들 되게 아빠는 조작하기 힘들었는데 승인이 어떻게 그 폰으로 다 해가지고 받아내는 것도 신기하더라고. 응? 승인이 의외로 게임 되게 잘하는데. 아들은 피아노 잘 치고 게임도 잘하고. 이제 남은 것은 구구단인가? 그러네. 구구단 승인이 우리 아들 커밍아웃 했네. 구구단만 외우면 된다. 저는 4단까지 외웠고요. 이제 6단 외워야 돼. 그렇구나. 우리 아들 솔직해서 좋다. 폭스바겐으로 가보죠. 있는 브랜드는 다 가보려고요. 그리고 여기에서 쓰잘데기 없어 보이는 브랜드가 또 있거든요? 근데 뭐냐면 승인 너무 가혹한 표현인 것 같아. 뭐냐면 여기 말고 다른 곳에 있지가 않네? 여기가 아니었어요. 여기가 아니었어요. 여기 보면은 어디에 있었지? 그 시계 브랜드 있잖아요. 그거 이름 뭐였더라?
아빠 알려줘? 네. 태그 호이어. 아, 맞네. 그거 또 자동차 회사가 아니긴 해요. 그러니까 아니, 왜 자동차 회사도 아닌 거를 여기 브랜드. 왜 그러냐면 루이스 해밀턴은 포뮬러 1에서 가장 유명한 선수라고도 할 수 있고, 그 사람이 브랜딩을 해가지고 저렇게 로고도 다 이렇게 스스로 만들어서 뭐 홍보할 수 있는 것도 기회가 많으니까 그 사람이 여기에다가 스폰서십을 지원받아서 넣게 된 거고, 태그 호이어도 레이싱에서 그 계측하는 그런 시스템이 시계가 많이 들어가잖아. 거기 이제 스폰서십을 가진 회사가 태그 호이어야. 그래서 레이싱에서 엄청 많이 보여. 롤렉스랑 태그 호이어가 엄청 많이 보이는데, 이 게임에서는 태그 호이어를 보여주는 거지. 근데 여기 우리나라 로고가 딱 있는 게 너무 자랑스럽기도. 그렇지. 네. 전 세계 사람들이 그래도 대한민국 국기를 볼 수 있는 것도 대단한 거야. 아쉽게도 제네시스 코피 한 대밖에 없는데, 아마 세븐에는 어마어마하게 많은 차들이 들어올지도 모르지. 그렇지만 저는 6가 더 좋은데, 게다가 그건 온라인이잖아요. 부딪히지 않고 가야 돼. 그리고 다른 사람한테 피해 주지 않고 안전하게 운행하면서 1등을 해야 되더라고요. 아무튼 그럴 거예요. 아니, 제네시스 쿠페가 이렇게 못생겼었나 했어요. 밝은 색을 입히니까. 그래, 사실 이쁘진 않아. 맞아. 맞죠. 이렇게 밝은 물색이 색으로 너무 솔직하니까. 너무 못생긴 게 너무 드러나는. 아빠도 디자인을 전문으로 할 수 있는 사람이니까 까만색이 그나마 나아요. 너무 아쉬웠어. 차는 진짜 괜찮은 차인데 디자인이 많이 부족해서 사람들한테 더 많은 인기를 받을 수 있었는데도 많이 인기 못 받았어. 차 근데 좋아가지고 튜닝하고 뭐 여러가지 드리프트라든지 그런 기술을 펼치는 사람들이 제일 선호하는 차야. 그리고 지금 제네시스 브랜드를 있게 한 어찌 보면 근간이 된 자동차였어. 저 차로 모든 실험을 마치고 제대로 된 차가 나오기 시작했거든. 근데 저는 차가 바뀔 때마다 사진을 찍으면서 그 사진에 있는 차를 이렇게 해주는 거예요. 이 사진은 차를 다 한 번에 담기가 어렵네. 너무 차가 밑에 있어가지고. 그러게요. 이거를 좀 해보면 꽤 대이렇게 찍으면 뭐죠? 그 얼굴만 나오게 찍어도 될 것 같아서 이렇게 했어요. 저는 여기 프로필 중에 이 색깔을 쓰는 것도 좀 마음에 들어요. 게다가 포즈를 왜 이렇게 한 이유는 여기 팔로우하는 사람들마다 이렇게 반가워해주는 그런 모습을 보면서 그렇게 했어요. 그냥. 좋은 선택이네. 승인이는 다 이유가 있구나, 우리 아들. 가이프 로고 좀 보죠. 이거는 아빠가 설날에 한 거예요? 아니 네. 이거 1월 1일. 맞네. 설날이구나. 여기 보자. 이때 레벨 50이 된 거구나. 그럼 다이아몬드 레벨이 된 건 얼마 안 됐네요? 그럼 3년밖에 안 된 거네. 야, 이 게임이 나온 지 얼마 안 되거든. 그렇지만 여기 2018년이 3년 전이잖아요. 그렇지. 우리 승인 그런 거 다 계산하고 다 있었구나. 그냥 게임을 하면서 있었던 일들을 기록해 놓은 건데 별 중요한 정보가 아니야, 승현아. 왜요? 그런 거 보고 기억하려고 하지 말고. 원래 이런 보상 시스템이 있어야지 사람들이 조건반사처럼 더 열심히 하게 되거든. 미묘하게 사람들한테 뭔가 작은 보상을 자꾸 안겨주면 더 열심히 하게 되는 그런 걸 잘 활용해서
게임하면서 그 사람의 프로파일을 이렇게 업데이트 해주는 거야. 여기 엠시스트도 있고 이건 자수정이겠죠? 그리고 이제 루비가 되었네요. 그리고 루비 다음에 에메랄드, 그 다음에 다이아몬드. 이게 최강이죠. 네. 생각해보니까 우리 프로파일을 보여주면 아빠의 개인정보가 있는 거라서 이런 거 이쪽 부분은 아마 편집돼야 될 것 같은데. 아빠의 프로파일들이 보인다는 건 엄청 위험한 거야. 편집 안 해도 될 것 같은데요. 왜냐면 승인아, 인터넷 보안이라든지 여러 가지 신용 정보에 대한 관련들 그런 거 다 있잖아. 이 게임 아이디이긴 하더라도 게임 아이디를 안다는 것도 위험한 거거든, 상대방이. 근데 여기 플레이 시간, 조인거리 이건 다 돼 있는데 유일하게 이거 핑크색만 안 돼 있는 이유는 이게 로비에서 해야 되는 거거든요. 그래, 인터넷을 연결해서 로비에서 사람들과 쌓아가는 기록만 인정이 되기 때문에 아빠는 인터넷 게임을 안 해서 거기는 아무것도 정보가 없어요. 아, 그래서 이렇게 다 0인 거군요. 승인아, 이것만 해도 20분인데 우리 그만하면 안 될까? 아, 진짜 안 돼요. 승인이 예전에는 하는 거 부끄럽다고 안 찍으려더니 오늘은 왜 이렇게 자꾸 찍어달라고 그러는 거야? 아니. 구독자 많이 늘었다고 승인이 너무 기분 좋은 것 같은데? 그래서 그런 건 아니고. 구독자 40 넘은 기념으로 영상 찍은 거야? 그게 아니라 일단 40명이 되긴 했는데 좀 기쁘기는 해요. 너무 행복하다, 그치? 근데 100명 찍으면 더 행복할 듯? 그러게. 왜냐면 가장 얻기 힘든 숫자이면서도 얻기 쉬운 숫자이기도 하죠. 그래, 100명 모으기가 그렇게 어렵다면서, 승인아. 일단 한 이렇게 설명한 것처럼 굉장히 오묘해요, 받는 방법이. 아무튼 오늘은 여기까지만 하도록 하죠. 승인아, 근데 오묘하다는 게 어떤 표현이야? 그렇게 표현하면 사람들이 이해 못할 것 같아. 저번에도 승인이가 오묘하다 해가지고 아빠는 궁금하던데. 사실 100명이 왜 어려운지 설명해줘야지. 근데 저는 그렇게 어렵다고만 들어가서 잘 설명을 못 해주겠어요. 승인이가 예전에 아빠한테 설명해줬잖아. 1000명 모으는 것보다 100명 모으는 게 더 어렵다면서. 근데 그게 아니 그냥 제가 어디에서 들은 거라 가지고 잘 몰라요. 아, 그렇구나. 아빠도 그 말을 이해를 못하겠어. 왜 100명 모으는 게 1000명 모으는 것보다 어려울까? 그러게요. 왜 그것보다 누가 왜 그런 의미로 말한 걸까요? 근데 아빠가 생각했을 때는 100명을 모으기까지 100명이 되게끔 가는 과정에서 그 사람의 컨텐츠가 뭔가 진짜 재밌거나 교육적이거나 얻을 게 많으면 100명까지 쉽게 가는데 그게 아니면 100명까지 가는 게 시간이 엄청 오래 걸릴 것 같아. 근데 제가 검증 단계지. 100명이 딱 되는 순간 컨텐츠가 교육적이고 얻을 게 많다고 인지를 하고 사람들이 엄청나게 과수요가 생겨서 확 붙어버릴 것 같아. 아니 저게 뭐야, 베놈이 있어? 있네. 너무 잔인해 보이는데. 그러게. 오늘은 여기까지만 할까요? 그래? 아빠 벌 쓰는 것 같다. 스파이더맨이다. 마리오가 왜 여기에? 이제 진짜 그만 찍도록 하죠. 알았어요. 하나, 둘, 셋.